అంబేద్కర్ కోనసీమ జిల్లాలో గోదావరి వరద ప్రభావం ఇంకా కొనసాగుతుంది. భద్రాచలం వద్ద వరద తగ్గుముఖం పట్టిన దిగువ ప్రాంతాలకు భారీగా వరద నీరు చేరుతుండటంతో వైనతయ్య గోదావరిలో ప్రవాహం పెరుగుతుంది. మామిడికుదురు మండలం అప్పనపల్లి గాజ్వేపై వరద నీరు ప్రవహిస్తుండటంతో అప్పనపల్లి బి దొడ్డవరం పెద్దలక్న గ్రామాలకు రాకపోకలు పూర్తిగా నిలిచిపోయాయి. మరోవైపుగా ఐనవిల్లి మండలం ఎదురుబిడియం కాజ్వేపైకి కూడా వరద నీరు చేరటంతో అధికారులు రాకపోకలు నిలిపివేసి ప్రత్యామ్నాయ ఏర్పాట్లు కూడా చేపట్టారు. పి గన్నవరం మండలంలోని చాకలిపాలెం కనకాయలంక కాజ్వేలు ఇప్పటికే మునిగిపోగా లంక గ్రామాల ప్రజల కోసం అధికారులు పడవలను ఏర్పాటు చేసి రవాణా కొనసాగిస్తున్నారు. అప్పుడు దాకా వెళ్దాన్ని ఆగమని సరే గారు ఫోటో తీసుకో. అంబేద్కర్ కోనసీమ జిల్లాలో గోదావరి వరద ప్రభావం ఇంకా కొనసాగుతుంది. భద్రాచలం వద్ద వరద తగ్గుముఖం పట్టిన దిగువ ప్రాంతాలకు భారీగా వరద నీరు చేరుతుండటంతో వైనతయ్య గోదావరిలో ప్రవాహం పెరుగుతుంది. మామిడికుదురు మండలం అప్పనపల్లి గాజ్వేపై వరద నీరు ప్రవహిస్తుండటంతో అప్పనపల్లి బి దొడ్డవరం పెద్దలక్న గ్రామాలకు రాకపోకలు పూర్తిగా నిలిచిపోయాయి. మరోవైపుగా ఐనవిల్లి మండలం ఎదురుబిడియం కాజ్వేపైకి కూడా వరద నీరు చేరటంతో అధికారులు రాకపోకలు నిలిపివేసి ప్రత్యామ్నాయ ఏర్పాట్లు కూడా చేపట్టారు. పి గన్నవరం మండలంలోని చాకలిపాలెం కనకాయలంక కాజ్వేలు ఇప్పటికే మునిగిపోగా లంక గ్రామాల ప్రజల కోసం అధికారులు పడవలను ఏర్పాటు చేసి రవాణా కొనసాగిస్తున్నారు. అప్పుడు దాకా వెళ్దాన్ని ఆగమని సరే గారు ఫోటో తీసుకో.